4시간 같이 자. 따스만. 바깥에? 그거.
였네. 와, 지금 너무 보이는데? 그랬더니 바싹 굽는 게 좋지? 맛있게 보여. 아, 와.
야, 혜경, 어디가? 야, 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 그거 네 딸이 먹던 거야. Please select the language. 네? 잉글리시. English. 나 아까 72였나? 74였나? 어머, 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 어머. What a pity. Keep it up. Congratulations. You made. 표정 가까이 대죠. 우와! 고기는 다 익은 것 같은데? 새우랑? 안 익었을지도 몰라. 안 익었을지도 몰라? 왜? 그냥 바꿔서 한번 다시 찌고. 야채만 내려줘. 익었을 것 같아, 야채. 그럴까요? 오케이. 불 꺼. 이 소스 먹어. 다 먹어라. 빨리 먹어. 너는 비룡이가 없으니까 먹는 거야. 비룡이 없으면 못 먹었어.
정도? 지금 철수하려고 하다가 커피 한 잔 마시고 철수하자고. 무슨 맛을? 고소한 맛. 이게 다크한 6번으로 갈수록 약간 산미가 좀 있어. 근데 이게 뜨거운 물에도 잘 넣고 아이스에도 잘 녹아. 버려. 어이구. 아니 자꾸 통이 예쁘다고 이 통을 자꾸 쓴다고 모으고 있어. 이거 조미료 같은 거 넣어가지고 다니면 좋다고.
자, 통 모아. 이건 버리고. 맛있어, 커피가. 그리고 맛이 있으니까는 사 먹지 계속. 안 그랬으면 안 사 먹어. 뜨거워. 어제 그냥 쭉 찢어 먹은 타프.